الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد السلام عليكم ورحمة الله تعالى وبركاته اللهم علمنا ما ينفعنا وانفعنا بما علمتنا إنك أنت العليم الحكيم الحمد لله جمع لنا บรรดาอภิกาตัฟซีรสุรายูซุฟថ្ងៃមុនគឺយើងចូលដល់អាយតិ49ឡើងសូមរំលឹកអាយតិ49តិចដើម្បីភ្ជាប់មកជាមួយនឹងអាយតិ50ថ្ងៃនេះយ៉ាតែយើងដឹងហើយថាអាយតិ49នេះគឺនៅពេលដែលនប៊ីយូស៊ុហ្វអាឡីសាឡាមបានបកស្រាយការយល់សប្តិរបស់ស្ដេចនៅអេស៊ីបនឹងចឹងគាត់បានរៀបរាប់ប្រាប់អស់ហើយអំពីថាតើត្រូវធ្វើយ៉ាងដូចម្ដេចដើម្បីឲ្យរួចផុតអំពីឆ្នាំដែលគ្រោះរាំងស្ងួតមកដល់ហើយកុំឲ្យអត់អាហារនៅពេលដែលស្ដេចនឹងទទួលបានព័ត៌មានពិតប្រាកដមានន័យថាការបកស្រាយយល់សប្តិនោះយ៉ាងក្បោះក្បាយហើយនោះស្ដេចអង្គនោះក៏បានបញ្ជាឲ្យបរិះម្នាក់ដែលគាត់ជាអ្នកដែលចាក់ស្រាបំរើស្រានៅក្នុងរាំងនោះឲ្យទៅហៅយូសុហ្មោះមានន័យថាទៅអញ្ជើញយូសុហ្មោះមកជួបគាត់ចឹងនៅក្នុងអាយទី50នេះគឺអល់ឡោះបានបន្តថាអូអូซุบิลลาฮิมินัชชัยฏอนอรญีมบิสมิลลาฮิรเราะห์มานิรเราะฮีมวะกอลัลมะลิกุตูนีบิฟะลัมมาจาอัรรอซูลกอลรญิกอิลาร็อบบิกาฟัสอัลฮูมาบาลุนนิสวะติลลาตีกัตตะนาไอดีฮุนอินนะร็อบบีบิกัยดิฮินนะอาลีมមានន័យថាហើយស្ដេចនោះបានមានបន្ទូលថាមានន័យថាស្ដេចធំដែលយល់សប្តិឃើញនៅក្នុងអាយទី48 49ខាងដើមហ្នឹងចឹងស្ដេចអង្គនោះក៏បានមានបន្ទូលថាចូលពួកអ្នកនាំយូសុហមកឲ្យយើងមានន័យថាក្រោយពីទទួលបាននៃការបកស្រាយនៃការយល់សប្តិដ៏សមរម្យហើយនោះគាត់ក៏បានបញ្ជាឲ្យនាំយូសុហមកហើយនៅពេលដែលអ្នកនាំសារបានមកដល់យូសុហមានន័យថាអ្នកនាំសារអញ្ញមិញគឺបុគ្គលម្នាក់ដែលជាអ្នកដែលបំរើស្រាទទួលបាននៃការដោះលែងឲ្យរួចផុតពីនេះហើយរួចផុតពីបាបកម្មរបស់គាត់ទោសពីរបស់គាត់ហើយគាត់ត្រូវបានតែងតាំងឲ្យជាអ្នកបំរើស្រានៅក្នុងស្ដេចហ្នឹងនៅក្នុងវាំងហ្នឹងអញ្ចឹងម្នាក់ហ្នឹងឯងដែលជាអ្នកដែលទៅប្រាប់យូសុហដើម្បីឲ្យយូសុហនឹងចេញមកដោយសារបទបញ្ជារបស់ស្ដេចចាំពេលដែលទៅដល់នឹងយូសុហនឹងគាត់អត់ព្រមមកទេចឹងគាត់បាននិយាយទៅកាន់អ្នកនាំសារអម្បាញ់មិញនឹងថាចូលអ្នកត្រឡប់ទៅកាន់លោកម្ចាស់របស់អ្នកវិញមានន័យទៅកាន់ស្ដេចអម្បាញ់មិញណាស្ដេចអង្គធំនឹងថាហើយសួរថាអំពីមូលហេតុអ្វីដែលស្ត្រីដែលគាត់បានចិត្តដៃខ្លួនឯងនោះឲ្យសួររឿងនឹងមកឲ្យសួររឿងឡើងវិញចឹងមានន័យថាយូសុហខ្លួនគាត់ផ្ទាល់គឺគាត់អត់តាន់ព្រមចេញពីគុកទេព្រោះគាត់ត្រូវការភាពជ្រះស្អាតជាមុនសិនរឿងនេះគឺស្ដេចអង្គធំនេះគឺគាត់អត់ដឹងទេដំណើររឿងរបស់វានេះដោយសាររឿងនេះវាកើតឡើងត្រឹមមន្ត្រីខាងក្រៅដល់មន្ត្រីខាងក្រៅនឹងលាក់ព័ត៌មាននេះចឹងបានយូសុហនេះគាត់ថាឲ្យទៅវិញទៅហើយទៅសួរព្រះអង្គមើលថាតើដំណើររឿងស្ត្រីដែលគាត់ចាក់ដៃខ្លួនឯងនោះតើវាកើតឡើងនឹងវាមានមូលហេតុអីឯងហើយយូសុហក៏បានបន្តទៀតថាពិតប្រាកដណាស់ម្ចាស់របស់ខ្ញុំគឺសម្ដៅទៅលើអល់ឡោះហ៊ូសុបហានវតាឡាដឹងច្បាស់អំពីអបាយកលរបស់ពពួកស្ត្រីទាំងអស់នោះនេះគឺជាសម្ដីរបស់យូសុហអាឡីសាឡាមដែលគាត់និយាយតបទៅកាន់អ្នកដែលនាំសារមកប្រាប់គាត់ថាព្រះអង្គគឺអញ្ជើញយូសុហដើម្បីឲ្យទៅជួបព្រះអង្គនៅក្នុងការតបសៀតគឺមានការលើកឡើងថាសម្ដីរបស់នប៊ីយើងមូហាំម៉ាឌុនសាសឡាមអានេះនៅក្នុងតបសៀតនេះមានន័យថាអត់មាននៅក្នុងអត្ថន័យក្នុងកូរ៉ាននេះទេប៉ិលិនបញ្យលបន្ថែមណាព្រោះនៅក្នុងជាភាសាអារ៉ាប់នប៊ីយើងមូហាំម៉ាឌុនសាសឡាមគឺលោកបានរំលឹកអំពីអាយត់នេះហើយលោកបានមានប្រសាសន៍ថាគាត់ស្ញប់ស្ញែងនឹងយូសុហ្វអាឡីសាឡាមដោយភាពសពតរបស់គាត់ហើយនឹងភាពទន់ភ្លន់របស់គាត់
รอฮูดอัลลอฮุซุบฮานะตะอาลาบานมาบูลให้គាត់ហើយអ្វីដែលគាត់ស្ញប់ស្ញែងថែមទៀតនោះនៅពេលយើងបានបញ្ជាក់ថាប្រសិនបើគាត់វិញពេលដែលនាងនារសានាំមកអញ្ចឹងណាគាត់អត់សួរហេតុផលអីគាត់ចេញមកណានៅពេលថាចឹងក៏ប៉ុន្តែយូស៊ុហ៍អាឡៃសាឡាមអត់ចេញទេគាត់ចង់ឲ្យច្បាស់ថាគាត់គ្មានកំហុសទេបានគាត់ព្រមចេញបានព្រមចេញពីគុកដល់អាយ៉ាត់បន្ទាប់ហ្នឹងគឺអល់ឡោះស្វាងជាម្ចាស់បានរំលឹកបន្តទៀតថាពេលដែលអ្នកនាំសារហ្នឹងគាត់វិលមកវិញថាឥឡូវយូស៊ុហ៍គាត់ទៀមទាអញ្ចឹងថាឲ្យព្រះអង្គពិនិត្យមើលដំណើររឿងដែលស្ត្រីដែលចិត្តដៃខ្លួនឯងដោយសារមូលហេតុចេះមួយចេះពីរហ្នឹងដោយសារហេតុអីហ្នឹងគឺសូមព្រះអង្គពិនិត្យដំណើររឿងនឹងឡើងវិញបានគាត់ព្រមចេះអញ្ចឹងពេលហ្នឹងស្ដេចធំហ្នឹងគឺគាត់បានប្រមូលស្ត្រីទាំងអស់ដែលជាប្រពន្ធមន្ត្រីហ្នឹងមកជួបជុំគ្នាឲ្យសួរអញ្ចឹងនៅក្នុងអាយ៉ាទី51នេះអល់ឡោះបានរំលឹកថាអឡាមកខតបុគុណអ៊ីរ៉ាវតុនយូស៊ុហ្វអាននាប់ស៊ីមានន័យថាស្ដេចបានមានបន្ទូលទៅកាន់ពួកនាងទាំងអស់នោះថាអញ្ចឹងមានន័យថាព្រះអង្គអត់ដឹងថាណាមួយគាត់គិតថាប្រហែលជាទាំងអស់នឹងហើយជាអ្នកដែលលេងល្បិចអីមួយធ្វើបាបយូស៊ុហ្វអញ្ចឹងមកគាត់បានអល់ឡោះរំលឹកនឹងប្រើភាសាទាំងអស់ហ្មងណាអត់មានអត់តន់មានបុគ្គលណាម្នាក់អត់តន់ចុចទៅលើស្ត្រីណាម្នាក់ទេអញ្ចឹងគាត់ថាតើពួកនាងនេះវាមានរឿងអីកើតឡើងនៅពេលដែលពួកនាងលួងលោមយូស៊ុហ្វចង់បានខ្លួនរបស់គាត់នោះឃើញទេអញ្ចឹងមានន័យថាដោយសារព្រះអង្គអត់ដឹងថាអ្នកណាមួយជាអ្នកដែលប្រព្រឹត្តអញ្ចឹងគឺរំលឹកទៅអស់តែម្ដងអញ្ចឹងពួកនាងទាំងអស់នោះមានន័យថាប្រពន្ធរបស់មន្ត្រីរបស់គាត់ទាំងអស់នោះបានរំលឹកថាឬក៏និយាយចេញមកដោយភាពស្មោះសរថាគុលណាហាសាលីលាហ៊ីម៉ាអាលីមណាអាលីហ៊ីមីនស៊ូមានន័យថាអល់ឡោះមហាសាស្អំយើងខ្ញុំមិនធ្លាប់ដឹងអំពីភាពអាស្រូវរបស់គេឡើយមានន័យថាស្ត្រីទាំងអស់ហ្នឹងទទួលស្គាល់ថាយូស៊ុហ្វអាឡៃសាឡាមគឺពួកគាត់មិនដែលមានចំណុចណាមួយដែលឃើញថាកំហុសកើតមានពីយូស៊ុហ្វឬក៏ចំណុចអវិជ្ជមានពីយូស៊ុហ្វទេសរសើរដោយពិតប្រាកដអត់ដែលដឹងថាវាមានរឿងអាក្រក់របស់យូស៊ុហ្វទេមានន័យអត់មានចំណុចអវិជ្ជមានសោះសម្រាប់បុគ្គលយូស៊ុហ្វនេះقالت امرأة العزيز الآن حسحس الحق أنا راودته عن نفسه وإنه لمن الصادقين ពេលនឹងគឺប្រពន្ធរបស់អាស៊ីសដែលជាមន្ត្រីដែលជាអ្នកប្រព្រឹត្តផ្ទាល់នឹងគឺគាត់ឆ្លើយសារភាពតែម្ដងឃើញទេចាប្រពន្ធរបស់អាស៊ីសនេះក៏បានឆ្លើយថាពេលនេះការពិតបានលាតត្រដាងអស់ហើយគឺខ្ញុំទេមានតែរូបខ្ញុំតែម្នាក់គាត់ទេដែលជាអ្នកបានលួងលោមចង់បានខ្លួនរបស់យូស៊ុហ្វនោះអញ្ចឹងនេះគឺជាភាពអ៊ីខ្លសរបស់គាត់មួយដែរដែលបង្ហាញថាស្ត្រីប្រពន្ធរបស់មន្ត្រីផ្សេងផ្សេងនេះគឺគាត់អត់ពាក់ព័ន្ធទេតែរូបខ្ញុំតែមួយគត់ដែលជាអ្នកដែលប្រព្រឹត្តរឿងនេះដើម្បីប្រាប់ទៅស្ដេចធំនឹងឯងហើយពិតប្រាកដណាស់គេពិតជាថិតនៅក្នុងចំណោមអ្នកដែលត្រឹមត្រូវអញ្ចឹងគាត់ក៏បានបង្ហាញប្រាប់ថាយូស៊ុហ្វមិនមែនខុសទេគឺគាត់ទេដែលជាអ្នកប្រព្រឹត្តខុសដោយខ្លួនឯងអញ្ចឹងយូស៊ុហ្វគឺជាមនុស្សត្រឹមត្រូវជាមនុស្សដែលល្អជាមនុស្សដែលមិនមានកំហុសទេអញ្ចឹងការទទួលស្គាល់របស់គាត់នេះគឺមិនខុសពីអាយ៉ាត់ខាងដើមនោះទេដែលគាត់ថាគាត់គឺជាអ្នកដែលខុសដោយខ្លួនឯងអញ្ចឹងមានន័យថាពេលដែលស្ដេចធំនេះគឺគាត់ដឹងដំណើររឿងពិតប្រាកដថាអ្នកដែលប្រព្រឹត្តនេះគឺមន្ត្រីប្រពន្ធរបស់អាស៊ីសមន្ត្រីម្នាក់ឈ្មោះប្រពន្ធរបស់មន្ត្រីម្នាក់ហ្នឹងអញ្ចឹងអ្នកផ្សេងគឺអត់ពាក់ព័ន្ធទេនោះអញ្ចឹងមានន័យថាអ្នកដែលទទួលអ្នកធ្វើខុសនោះក៏ទទួលកំហុសដែរអត់មានអីដែលត្រូវគេហៅថាបន្ទោសគាត់បន្តទៀតទេពេលហ្នឹងយូស៊ុហ្វអាឡៃសាឡាមបាននិយាយថានៅអាយ៉ាទី52ថាហ្សាលីកាលីយ៉ាអ៊លាមាអាននីលមអាខុនហូប៊ីលហ្គៃបវ៉ាអានណាឡោះឡាយ៉ាឌីកៃដលខោអ៊ីនីបន្ទាប់មកយូស៊ុហ្វបានពោលថានោះគឺដើម្បីឲ្យគាត់នេះគឺសំដៅទៅលើអាស៊ីសដែលជាអ្នកដែលថាតកែរបស់គាត់ណាជាអ្នកទិញគាត់មកនោះអញ្ចឹងគាត់ថាគាត់ធ្វើទាំងអស់នេះគឺដើម្បីឲ្យអាស៊ីសដែលជាតកែរបស់គាត់ជាមន្ត្រីផងជាតកែរបស់គាត់ផងនោះដឹងថាពិតប្រាកដណាស់ខ្ញុំមិនបានក្បត់គាត់នៅពេលដែលគាត់មិននៅនោះទេអញ្ចឹងមានន័យថាគាត់បង្ហាញច្បាស់ឥឡូវនេះគឺចេញច្បាស់ពិតប្រាកដថាគាត់មិនបានប្រព្រឹត្តអំពើអាក្រក់ដោយសារណែអាស៊ីសនឹងអត់នៅគាត់ប្រព្រឹត្តទៅលើប្រពន្ធរបស់តកែរបស់គាត់គឺគាត់អត់ទេអញ
หายเปิดประกาศนะอัลลอฮ์มันบานบังฮันเพลย์จมพัวใบก้อนระบบพวกขบัดไหลจมหนักนี่สำคัญนะสำหรับยังถึงอัคนีมัยยะจมกร้อยได้อัลลอฮ์บันเลือกหลังนิทาเนี่ยได้ประพฤติอัมพะกระหรือก็ปลาระบบอัคระนี่คืออัลลอฮ์จะกอลบังฮันที่อัลลอฮ์จะกอลบังฮันที่ตัวใบจินดาตุนยานี่เนี่ยคลากรจูจีตามอัมพะกระระบบก้อนกระดอยแต่สำหรับไงคือยามัดก้อนนุ่งจูจีที่จำนวนนี้ลันอายรวมลึกสำหรับคนลันก็โดยเฉพาะในจังหวัดท่าเนี่ยคละนตุนยานี่นะดาวใบจองชนิดใจเนี่ยอิสลามเนี่ยไอ้สับจัดโปรโมทโปรดมีนนี่โปรโมทโปรดมีนนู่หรือก็ไกลเนี่ยนี่ไกลเนี่ยนู่ดาวใบทัวบ้าอิสลามเนี่ยไอ้ผมเห็นได้โดยบ่มพิ้นแต่มาโดนปลาละใบนี่ละใบนู่จังก็นะจังจำนวนนี้หายได้อัลลอฮ์มันจังอัลบังหายเมื่อใดที่อัลลอฮ์มันบ้านเอาไว้เนี่ยนู่โจกใจที่ชื่อจ้ะอัดโจกใจที่บาตัวบาตัวใบจะรูปเพิ่มหนูตุนยาดิเนี่ยคลาสนั่นนะกระทั่งอ่ะแล้วขยมเชียร์กระไดหายขยมเธอบ้านแบบนี้บ้านหายขยมเชียร์กระไดหายได้ซาโปรโมทพ่อตาเหมือนเปิดหรือก็โปรโมทเพียโปรโมทเพียดับใบเธอบ้านให้นั่นนะตัวใบจะตุนยาดิกิจการกระไดเอากรเชียร์กระดอยแต่เทียบเปิดก็อัดจุกจีสำหรับหายกระดาษฮัลโหลยังเคยมาไม่เมนไปจุ่มนะให้หลอกดังหลอกลือนี่คือทัชราหน้าเรื่องการไหนจะแบบนี้นักล่าคือจังนะไอ้กาได้ยังโจรวงพระองค์กาได้เฟอร์บามได้เดตีได้บ่มปีนนั่นนะยังดูซาดูเครียดจีบิเซ่คือนักล่าเอามาดับบองโอนเบียนเรื่องดังที่บองโอนบอกรู้นี่โคยให้ปนดับใบช่วยบองโอนจึงสับเช็ดต่อรวมกลุ่มนั้นจึงบ่มบองโอนคนไอ้เฟอร์บามได้เดตีตัวใบอิสลามก็ได้ไม่อิสลามก็ได้อิสลามห้ามข้อจำกัดนี่นักล่ากระทำเงยยังขี้เนยยังจีรันยังขี้เนยยังอ้างเบียนลุยคนไทยสำหรับอัลลอฮ์เจมจ์อัลลอฮ์เอาโจกใจเต้ทางอักขิระเพราะฉันบัดหลอกเมียนปัญหาจากอันนี้หายเนี่ยได้เยี่ยทหลอกบ่มเปลี่ยนส่งประญาประญาจะส่งอักขณีหายดักสายเนี่ยหายมุ่นดอกไงขี้ยามันมาดอกอัลเมียนอัลลอฮ์มันมาโปรยเต้เพราะฉันบัดหักนี่ในจวบพรุ่งนี้คือจีเรียบบ่มเปลี่ยนรอลมนี่คือดูซาทุนนะเคยเมียนหายเต้เราสู้เราสลามบ้านเราเด็กท่านเนี่ยได้เตรียมเกิดรอลมนี่นะตานาก่อนตัวอาอัลลอฮ์ตัวตัวจบหรออัลนบีไปเจอทางที่อัลเมียนรนแยงบังโรเวียนเนี่ยได้เติมกิจสัลลัมจีบุยหนึ่งเนี่ยได้สัลลัมเต้ย่าอันนี้ยูปังฮาปันนึงต้องหมัดบัดเลยย่าหมัดบัดเลยต้องหมัดโจยังไงอย่าอันไอ้เตย่าเบื่ออันไอ้เตย่าบ่มจังเลยนะเด็กหมัดบัดได้ไหมย่าย่าต่ออย่าต่อเตี้ยจังเบนได้ท่าส้มรมลึกอะไรนี่เรื่องการมาสมัยนบียูซุฮ์สลามเองก็ไปใต้จีเมรีนสำหรับอุมัดมุฮัมมัดทุกๆนี่คือนบียูมุฮัมมัดสลามมานายน้อมอ้อยพระองค์ประหยัดบอกพอดเรื่องสลามนี่ไอ้แน่สลามนี่ไอ้หายตระดอกสลายขึ้นเนี่ยหายในตุนยานี่จีเวียงตอนงานอาเกรันเกี่ยวกับเมียนจระเต้นะเกี่ยวกับเมียนจระจริงๆอายตีห้าสับใบนี่คือจีการรุมลึกปราบระบอกกับปนอาซิสได้จีเนสร้างกลุ่มหนี้ปนแต่อายัดนี้คืออุลามะดอกสร้างโยกบอกปนยุลปราบอมปีอัตนาอิรบวีหายนิจิกาอบรุมสำหรับอุมัดมหามัดยืนนี่คือตรุษนักเมนเทนจำใบนี้ประสันบายเยอมันนอมคณิปรงประหยัดเตจึงยืมเมื่ออายัดตีห้าสบใบนี้ต่างออกนี้อัลลอฮ์บานมีดบรรทูลนักนองกุรอานได้จีสได้จีใส่เรื่องหรือบอกปนมันอาซิสได้บานประพฤติอำเภอกชวงนี้ก้อนบ้านในเยธาวามาอุบริอุนับสีหายขยมเมียนในธาปปุลบาซิสนั่นนะก้อนในเยธาครุฑไอ้ธาหายขยมมันปะเดซัยกับฮอกครุฑไอ้เลยเมียนในธาก้อนอับเชียมปะเดซัยเต้กับฮอกบอกก้อนดังครุฑก้อนเขาหายปนใต้ยังไงอินนันนับซะละอัมมาระตุมบิสูอีอิลลามะรหิมะรับบีตามปดตอนหาเต้ได้โอ้ติ้งเตอร์โรประกาศได้อักกระเลือเลงได้เนี่ยนะฮะได้ไม่จ่าระบบขยมบ้านอันนั้นสลายคนดอกจุ่มหน่อยนี่ทุนนะไม่ยังไปจ่าระดับอันนี้ตอนหาอะไรนี่เมนี่นะอาจุ่มน้องระบบมนุษย์หนึ่งไอ้ได้ติ้งมนุษย์เตอร์โรเราเข้ายังสังเกตมาจากตุนยานิกหายเพี้ยถ้าจุ่มน้องระบบมนุษย์นี่ไปโจยตะครุบจุ่มน้อยต่างอ่ะเราไม่ช่วยไปจ่าระนาจุ่มมวยระดับประเทศไทยเนี่ยคลาจังทมบ่มเปลี่ยนฉบับก็มีได้แม่นอ่อนในคลาจังมีนบ่มเปลี่ยนฉบับก็มีได้
จังทมบงเพียนฉบับอย่างไรโศกลุยกีเตอร์ฟื้นเจ้าทวดเจ้าดำไม่อบานบนสะทมอันนี้ให้สิกระไดเต้ากาจังบานบนสะดำไปบงเพียนฉบับเราบอกเราจะไปจ้ะอย่างเงี้ยจะได้เอานะจำหน่อยดิเนื้อคลาจังเมียนปราประจอกาอัปโรซีตามสมรูตีอย่างเงี้ยจังบานจังเมียนจังอาจจะน้องได้ตีนยังให้ได้เท่าอายุที่จะรู้เอาใจเราบอกอัลลอฮ์จะไม่จัดจะไม่จัดในคลาจังอัลกิสซาตะกับบุตรอย่างเงี้ยจังครูธนาบอมพดสมได้เราบอกก่อนมาหมัดนี่คือทุนทุนนะในกอทักดอยซาเสกได้ถ้าจุ่มน้องเราบอกมนุษย์หนึ่งไอ้ได้เท่าก็พลิกคลุ้นตีนจะรบหลอกคอกสู้ท่าบอกเกิดปีสตรีเพศเนี่ยนามวยพม่ากับขมาอินได้กลายเป็นครัวซาระบอกลุ้นจะให้ไอ้บ้านเจเนียคลาประพฤติดาวซาอาจำลองหนึ่งไงเพียบขมาเอียนลันกิธาบุระสราจึงสตรีก็คนตาให้ไอ้บ้านเจเนียได้เติร์ขมาเอียนมาพอดเกียนประพฤติตัวนั้นดาวซาจำลองหนึ่งไงจับมือจับอัดพอดเป็นหนึ่งติดเจนจำลองนี่ประสันมาจำลองหนึ่งหายได้เวทีมันดูเอาข้อส่งยื่นต่อคณะพระองค์พยานยื่นนุ่มอักกะพระองค์ประหยัดอันเป็นเต็มการน่ายิงลูกได้เพื่อเพิ่มมาเสียนมวยยิงแต่ดังทางอัลลอฮ์คืนให้เป็นน่าได้ยิงบ่จมเพี้ยนแต่เพิ่มมาเสียนนามวยยิงแต่ทางอัลลอฮ์คืนให้เป็นหนึ่งอารมณ์บ่ยิงแล้วก็จะคลายคลายก็บรรทัดบนเส้นได้ยิงลูกได้เพิ่มมาเสียนให้ให้ไปตัวกีทางอัดปัญหาเตะอันนึงกุศลนะกุศลเป็นเต็มจังกัดบางคราวพายทางได้สร้างจมหนังหนึ่งให้ได้เพื่อคลุ้นก็คลายตัวจีรบีบนี่จังนี่คือเมรีนสมหาอุมัดมหามันไอ้สำหรับบุคคลครุกรุกรุกคือสำคัญเหมือนเดิมจำแบบนี้นะไหมเลือกเล่นแต่บุคคลนะให้ดาวล่ะจะมาจากอันดับสลายมีในท่าอัลลอฮ์อันดับสลายบุคคลนะคือได้ทราบบุคคลนึกคนไอ้จีเนตได้ประพฤติอัมเปอร์ละอ๋อจีเนตได้ตึกกู้ได้คนไอ้ปรุงประยัดอัมพีตุซาได้คนไอ้นั่นนึกอัลลอฮ์สลายอัลลอฮ์สลายจังมีในท่าเพียบสมัตรังนี่คือสำคัญเหมือนเดิมเกี่ยวกับในทางอิสลามได้นบีเยี่ยมมุฮัมมัดสุสลามชลาอีนบีได้ยิบรีบันสูอุปีรุกอนอิมันรุกอนอิสลามรุกอนอิมันหายรุกอนอิสลามนั่นนะนบีเอาในยุคในรุกอนอิสลามฮะอันตะบูดัลลอฮะกะอันนะกะตารอฮูฟะอิลลัมตะกุนตารอฮูฟะอินนะฮูยารอกะมีในทางไหนมีในทางในไอ้กรุบอัลลอฮ์คลายอัลลอฮ์ปฏิบัติตามอัลลอฮ์เปรียบบ้านโดยจะยืนขึ้นอัลลอฮ์จังพอตาเทียบกันยืนขึ้นอัลลอฮ์ได้อเมนอัลลอฮ์ได้ได้ขึ้นยืนจังเมียนในทางมนุษย์การนายืนดักจมดอยในดอกนกล้วนนั่นนะงัดไม่ได้ไอ้ก็ได้เมียนมนุษย์น่าเคยยืนก็ได้นกนกปรีสงัดนกนกประตูสงัดน่าก็ได้การนายืนทองจังเทอมเพื่อมาเสียท่าเปรียบบานโดยจีอัลลอฮ์เคยยืนเมียนในทางยืนหาไม่โดยจียืนฟื้นอำเภออักระนกมุกเนี่ยได้กับพุ่งแต่จับตัวอันนั้นบานยืนคลายตาเทียบกันส่วนแต่ยืนขึ้นอัลลอฮ์ได้อัลลอฮ์ได้อัลเคยแต่อัลลอฮ์ได้ได้ขึ้นยืนจังกะไหลนี่รูปก้นในการเพื่อเพื่อละอ้อในนบีบานบางฮันกะไหลนี่คือทัดดักขนมเพียบอีคลอสหนึ่งไอสมอตรังได้จังกะตาสมอตรังไม่หนึ่งยืนหนึ่งสังเกตเคยดำเนินเรื่องดอมอนบียูโซนจงใจสมอตรังนี่ให้คือกะตาได้จงใจนำอ้อยบุคคลมาเนี่ยโจลศาสนาโจลส่วนเกินบอกละได้เพียบสมอตรังนี่ไอจังการนับบัตรเพียบสมอตรังจำนองตอนนะฮะเวทีจะเตี้ยคือจับหายมนุษย์คือจับหายจังกัดบานปราบหายท่านนะฮะได้อัลลอฮ์สั่งไล่ขยมนะฮะได้อัลลอฮ์เลือกเลยได้ขยมนะได้อัลลอฮ์สั่งไล่ไม่ได้อัลลอฮ์กาปีก่อนหนึ่งมันเลือกรู้ตัวน้องกาบุตรอัลเปอร์มาสิตีอัลลอฮ์บานบรรทัดที่จะอินนารบบีกอฟูรุรฮิมเปิดประกาศนะมาจ่าระบอกขยมสตรีนี้ก็บานในยิธามาจ่าระบอกขยมสำนักเธอเลออัลลอฮ์ฮุสุบฮันตะลาจิมิจ่าคือตรงมหาสันนอกประเดี๋ยวหนึ่งอันสั่งไล่มีในแท้ตัวไปจิบกุลังเข้ายานากระดอยกรุบนี่กองอ้อสังคมอัสสะกองอ้อสังคมหนึ่งรักมาตบอัลลอฮ์อัสสะตัวไปขนมกะละเทศะนะครับโอ้ทาราจิโร่เข้าแต่หาเอามาทายืนเยี่ยอ้อแต่จักท่าเราหดอายุห้าหกสิบชั่งน้ำห้าแล้วตอนมาเธออิบะดาเต้แล้วมันดังอย่างไม่เต้เนี่ยกลายกันเลวจังนะเอาแต่ดังครุ่นเข้าส่งตัวไปอัลลอฮ์จับเราเธอเราจับอัลลอฮ์มาคนเราจับพอนแท้ก็เหมือนดาวเราหดดาวสลับหายอาเมนไอเดียขนมครุ่นอันนึงอาเมนหน้าช่วยบ้านที่ใช่ไหมจังตัวไม่จีรุบลันก็ได้ไม่ตอกบอมโอนต่างอ๋อยังมีนปัญญายังมีนดุสาปัญมาแต่เราเขาเราเสด็จอัลลอฮ์ก็ละมานคนอะไร
กมอ้อยแต่ยืมันได้มันน้อยมันตามความสมทุกข์ก่อนล้อให้เบยยืมกมพ่อจมูกเนี่ยจิตค้างจมูกในอิสลามท่านไอ้ยืมมันซาดเพียบกมพ่อยืมมันเดือดแต่ว่าสมทุกข์นี่ซาดเพียบหน่อไว้แต่ยืมพ่อช่วงจมูกในพวกมวยอิสลามเด้อันนั้นมันไม่ชอบแต่เบยยืมซาดเพียบยืมสมกมอาบูนอัคเนเตอร์เลือดเลยตัวอัคเนเตอร์ทำไมอัตตาการก็ล้อมอวิญญาณอันนั้นอัลลอฮ์มาพูดอะไรจังหวะก็มาสังคมจังบางทีไอ้เจ้าน่ะยันได้แต่อัลลอฮ์ท่าอัลลอฮ์มาพูดอัลลอฮ์มาหาอันนั้นสลักอัจจุตุติข้อพิสิทธิ์มนุษย์เยอะเนี่ยคลาเนี่ยคลาเนี่ยคือกุมนี่คือกุมมาชีวิตหรือก็ด่าจัดหาไอ้เนี่ยมันมาพูดอะไรมาชีวิตเขาห้ามอัลลอฮ์จีมัจจาจีเนี่ยได้บังการจีเนี่ยได้โปรดิสกีเอาไว้ไว้ตั้งอ๋อให้ก่อนมาพูดเอาให้เรื่องเยอะมาครบจมูกคนนี้เรื่องไอ้มันมาพูดอะไรคนนี้มาพูดอะไรดังนี้จังนี่คือจีเอาไว้ในอัลลอฮ์บ้านดับเล็กนักนองกุรอานดับนาเรื่องระบบปปุนมนตรีอาซิสนี่ก็เป็นได้วิจิตรดับนาเรื่องโมเดลจีเมเรียนสำหรับมนุษย์ทุกรูปดับใบโยมอกพิจารณาให้ดับใบกมอยทะเลดับนองประการต่างๆนี่อายะที่ห้าสบุญอัลลอฮ์บ้านดับเล็กท่าวะกอลัลมาลิกุตูนีบิอัคลิสฮุลีนัฟซีفَلَمَّا قُلْ كَلَّمَهُ قَالَ إِنَّكَ الْيَوْمَ لَدَيْنَا مَكِينٌ أَمِينٌ ហើយស្ដេចក៏មានបន្ទូលថាមានន័យថាក្រោយពីបានដំណើររឿងអស់នេះហើយស្ដេចធំនឹងក៏ថាចូលអ្នកនាំចូលពួកអ្នកនាំយូសុះមកឲ្យជួបយើងនាំគេសម្ដៅគេកន្លែងនេះសម្ដៅយូសុះអាឡៃសាឡាមកឲ្យជួបយើងដើម្បីយើងយកគេធ្វើជាមនុស្សចំណិតរបស់យើងអីនេះមានអ្នកទទួលស្គាល់ថាម្នាក់ម្នាក់ជាស័ក្តិសិទ្ធិនៅក្នុងយ៉ានេះបានទទួលស្គាល់ថាយូសុះជាមនុស្សល្អគាត់អត់ខុសទេចឹងគាត់ត្រូវគេបំពេញធ្វើបាបដើម្បីដាក់គាត់ទៅក្នុងគុកនេះចឹងស្ដេចនេះត្រូវហៅឲ្យដោះហៅយូសុះឲ្យដោះយូសុះចេញមិនទាន់ហើយយើងតែងតាំងគេធ្វើជាអ្នកជំនិតរបស់យើងអីទេហ្វាឡាំម៉ាកាឡាមហូនៅពេលដែលព្រះអង្គនិយាយជាមួយយូសុះហើយវាយូសុះចេញមកណានិយាយជាមួយយូសុះហើយព្រះអង្គក៏មានបន្ទូលថាពិតណាស់អ្នកឯងពីថ្ងៃនេះទៅអ្នកឯងសម្ដៅទៅលើយូសុហ្វអាឡៃសាឡាមពីថ្ងៃនេះទៅគឺជាអ្នកដែលមានបុណ្យស័ក្តិខ្ពស់ពូគួរជាទីទុកចិត្តសម្រាប់យើងឃើញទេចំណុចនេះយើងឆ្លងបញ្ចាំងឲ្យឃើញថាអ្នកដែលអ៊ីខ្លោសអ្នកដែលស្មោះត្រង់ហើយជាមួយនឹងការសវើអត់ធ្វើអំពើម៉ាក់សៀទេលទ្ធផលចុងក្រោយគឺចិត្តឯងឃើញទេសវើទាំងអស់អំពើម៉ាក់សៀជីតើលទ្ធផលចុងក្រោយគឺទទួលបានចឹងចឹងនេះហើយជាខ្ញុំដែលពិតប្រាកដរបស់អល់ឡោះសុបហានជាម្ចាស់ដែលទទួលបាននៅដំណែងដែលគៀកនឹងស្ដេចហើយមិនមែននេះស្ដេចប្រទេសអេស៊ីបទាំងមូលណាស្ដេចគ្រប់គ្រងប្រទេសអេស៊ីបទាំងមូលណាដំណើររឿងនេះគឺនៅក្នុងប្រទេសអេស៊ីបរាជាពេលបច្ចុប្បន្ននេះឯងយ៉ាចឹងស្ដេចគឺបកគោលទួលនីតិឲ្យអាយ៉ាទី55យើងមើលយូសុហ្វអាឡៃសាឡាមនៅពេលដែលព្រះអង្គថាបកគលទូនីតិឲ្យតើគាត់សំណូមពរយ៉ាងម៉េចយូសុហ្វអាឡៃសាឡាមកលជាលនីអាឡាខាសាអ៊ីនលអរ្ដអ៊ីននីហាហ្វីឌុនអាលីមយូសុហ្វបានពោលថាចូលអ្នកកន្លែងអ្នកកន្លែងសំដៅព្រះអង្គចូលព្រះអង្គតែងតាំងខ្ញុំស្នើសុំណាតែងតាំងខ្ញុំឲ្យគ្រប់គ្រងឃ្លាំងទូទាំងនគរនេះមានតែជាមន្ត្រីហិរញ្ញវត្ថុប្រទេសអេស៊ីបចឹងក៏សំណូមពរអញ្ចឹងហើយបន្តមកក៏ថាម៉េចពិតប្រកបណាស់ខ្ញុំជាអ្នកគ្រប់គ្រងថែរក្សាវាប្រកបដោយចំណេះដឹងខ្ពង់ខ្ពស់សូថានាមីយូសុសាឡាមគាត់តកពតឬតែគាត់ថាឲ្យខ្ញុំគ្រប់គ្រងណែក្រសួងនឹងចាស់ខ្ញុំធានាថាខ្ញុំជាអ្នកដែលមានចំណេះដឹងខ្ពង់ខ្ពស់សូត្រកតកបោតអត់ទេអត់ទេគឺរឿងពិតគាត់ជាអ្នកដែរអាមីនស្មោះត្រង់ពិតប្រាកដមែនអញ្ចឹងចំណុចនេះអ្វីដែលគាត់សុំនេះព្រះរសាជំនាញរបស់គាត់ទី1អាមីនស្មោះត្រង់អញ្ចឹងអ្នកដែលស្មោះត្រង់នេះមិនយើងសង្កេតមើលចុះតើណាក៏គេទទួលស្គាល់ដែរហើយឡើយយើងមើលជាក់ស្ដែងមើលមានអ្នកណាមួយស្មោះត្រង់មានអោងណាស្មោះត្រង់ទេរត់តែចេះដើម្បីអីលិនជួយលុយគាត់ដែលជួយចេះជួយចុះឃើញហ៎អញ្ចឹងមានន័យថាចុះអ្នកដល់ស្មោះត្រង់គេអត់រត់ទេដោយសារអីដាក់ទៅវាបាត់ឃើញហ៎ឥឡូវលន់ផ្ញើ100,000ទៅអាជួយយកឲ្យមេកផងពីទៅក្រៅទៅសួរមេកសល់50,000សួយទៅ150,000បាត់ហើយគេណដើមកផ្លេតទៅដល់សោះអានេះអត់មានទេឃើញហ៎អត់ស្មោះត្រង់ទេ
จังเนี่ยสมตรังเนี่ยเดลเนี่ยยุติทอเนี่ยสวัสดิ์นี่คือลัตพอลอัลลอฮฺจิมจ่าพระเราเอาติดตามเอาไว้ได้ตรงนึงจังเอาจังมีในท่ายูซอยสลามบานสนาซมสไลกรุบกรองประเทศอิซิมเนี่ยเอาไต่ต่างกอดจีมนตรีกรุบกรองภายในคางให้แรงมาทบจังพระองค์คือพร้อมตัวยุกตัวยุกสมนพนจังดำเนินเรื่องจมูกหนึ่งสไลดำเนินเรื่องนบียูซอยสลามจมูกหนึ่งกาสบอดบกอดจมูกสไตรเพย์จมูกหนึ่งตำไหนบกอดนั่นคือจอบตรงมาจัดที่ห้าสับห้าสับพรามีไออายติห้าสับประมุ่ยตอนนี้จะไปอายติห้าสับประมุ่ยห้าสับเปิลตอนนี้คือนบียูซอสลามคือดำเนินเรื่องบกอดจมูกหนึ่งพุ่มวยดอกบกอดให้ยืนมาเคยท่าการนี้เราบอกอัลลอฮฺสุบฮานะตะอาลาโดยเดาอัลลอฮฺบานดมเล็กเปียยันทางน้ำท่านนบียูซอทั้งไงนะมวยกอดหนึ่งดีปราบพุ่มวยบกอดอัลปีดำเนินเรื่องในกอดจูบอย่างไม่เนเปย์ในพุ่มวยกอดถูกบ้าปะนะยังจำใส่เรื่องในทางน้ำเห็นไหมอย่างนั้นนะจังอัลลอฮฺบานดมเล็กอายะห์ประกอบเปียธาว่ากาซาลิกามักกันนาลิยูซุฟะฟิลอาร์ดีลียะตะบาวะอุมินฮาไฮซุยะชะนุซีบุบิราะห์มะตินามันมันนะชะวะลานุดีอุอัจรัลมุซลิมโดยฉะนั้นให้เติมยืมคืออัลลอฮ์จะมาจ่ะในคุณกูอ่านปราบเปียยืมคือสำนักแต่ละอัลลอฮ์กุศลบานตะลังจะมาจ่ะโดยฉะนั้นให้ยืมเติมยืมอัลลอฮ์บานโปรตีนอมน้อยเอายูซุฟในเลือดภายในดำใบเอาเกมินเซตอมนายตุบกรงในกันไลน์นะในเกมปรัชนาอันนี้ยืมมาด้วยการอนุสรลังสรมดาสมดับดานาให้ได้ยืมมินจิตนะให้ยืมบ่มบัดพอลบอนดอกบ่มบันนานเนี่ยได้เถื่อหายยืมมันบ่มมัดพอลบอนระบบเนี่ยบรรดาเนี่ยได้เพื่อละออนไลน์อย่างเงี้ยอัลลอฮ์จังเลือกดมกลางเนี่ยนะคือเลือกอัลลอฮ์ใช่ไหมจ๊ะก็ประเทศสู้ถ้าอัลลอฮ์เลือกดมกลางมาดูได้เขาบอกนั่งอัลลอฮ์เต้อตีอัลลอฮ์มันอายเลือกดมกลางเจ้าเต้อัลลอฮ์มันอายเลือกดมกลางเธอเนี่ยเธอเพิ่มมาสิเต้อย่างเงี้ยรูปเพียบพักเก้ายืมมือทั้งนั้นเองมือเต้าดูอย่าหอมมาอย่างเงี้ยเมียนบนเมียนซาวันตึงเวอร์บอกก้อนอัดซ้อมนั่นแต่อัดซ้อมกระจายกลับอัดซ้อมซ้อมนั่นยังอัลลอฮ์อัดเลือดดำกลางที่ก้มเชื่อถ้าอัลลอฮ์เลือดดำกลางอัดที่บ้านมันต้นยามาเช้าดังไงไอ้ยีสเกตเคยเนี่ยครับดำนาบอกก้อนมาเช้าดังไงแต่จงมาจอบถอยมายัดเจสัยตัวเทปก็เมียนได้แต่สายรู้ก้อนมันแม่งที่เนี่ยได้อิบาร์ดอร์ฮ์มันที่ยอมรับอัลลอฮ์ดับปุ่นประกาศอัดเมียนอิบาร์ดอัดเมียนกระเอากรุบกระตับใครจะบอกล้วนเต้นดูก็ถ้าบ่มราแต่ต้นยาวนี่นะจังมีในท่ามาชาวบอกก็ตีจังเนี่ยอัลลอฮ์สั่งลังเปิดบอกก็คือยมนาให้ได้เพื่อละอ้อคืออัลลอฮ์สั่งลังเปิดบอกก็อัลลอฮ์เลือกดำกลางจังในต้นยาวนี่ประตูไปจีนเนี่ยคลาก็จีนแต่ละอู้ทำไมกระทั่งลันคอมเธออิบะดาดตัวเลยสมบัยยางก็สมบัยยางบู้ขบบู้ผมได้เจ้าซออิบะดาบุ้ยก็โดยเนื้อตะกรอเนี่ยจำนวนยี่หล่อมเยี่ยมันเนี่ยหล่อมเมียนเลื้อเนี่ยไอ้เนี่ยคลาดกับท่าเทียสมบัยยังก็สมบัยยังส่งไปอัลลอฮ์จังสลับเอาไว้ก็เน่าแต่ชื่อเนี่ยคลาดจังเนี่ยคลาดทำได้บ้านทมพิซซ์จิตสลับแต่เวงเฮยการงี้ถึงอ่อนดิยืงเอาแต่ยืงเพื่ออิบะดัดจ้ะเพื่อไว้ได้อัลลอฮ์บังกอบปลาหายสิบสมัตรังตรมีนเด็กน้องครูจ้ะทุกใบยืนเอาต้นนั้นยืงเคยท่ายืงกระทาเมื่อเต้าดาเหมือนเมียนดมในเกเหมือนเมียนบกบอดกรอให้คนได้สำรับจมูกหนึ่งอัลลอฮ์ตัวอัลลอฮ์อัลอัยเนี่ยหนึ่งด้วยเอาไว้ได้ยืนขึ้นนู่นที่ด้วยเอาไว้ได้ยืนขึ้นนู่นที่เช่นต่อไรนี่เหมือนกับใบเนี่ยมุสลิมใบเนี่ยเนี่ยเมียนอิมันคือกอดอัลสังคมได้กับอัลสังคมอัลสัตจำเลยนี่เช่นใครนะก่อนยืนยันกับอัลสังคมอ่ะแต่ทั้งแล้วโดยเนื้อแต่กรอสมจังสลับหายแล้วเนื้อแต่ชื่อสมหายอัลเต้สมจัดหากเต้าแต่สังคมจมูกอัลลอฮ์จะไม่จ๊ะไอ้จุนกามุบปริเพยได้กันอัลลอฮ์โดคือแต่มุบปริเพยได้โดยดำเนินเรื่องระบอนบีอายุบอิสลามในคัมภีร์อัลกุรอานนบีอายุบอิสลามชื่อประมาณผมเปิลตันดับชนะเราโหดดอลเมียนดีวะยัดละฮะชื่อเราโหดดอลเงือบรวยดีหายเนี่ยภูมิอะไรนนองภูมิได้ดังจริงตะกาภูมิกลายโดยฉลองอะไรอย่างเงี้ยนะวันแต่มุบปริเพยในอัลลอฮ์ดอยู่บนเลือดต่างอ่ะไอ้ยังอัลลอฮ์เมนตันสารบองเปิลดอกฉน้ำนะตึมเนี่ยคลาตึมบ้านมาติดชื้อเนี่ยกำอาลูอะไรเงี้ยอย่างนั้นนะไอ้เนี่ยคลาตึมบูนรามฉน้ำไอ้นบีอายุมันเมนชื้อแต่เพิ่นนั่นนะเมียนดีวิญญาณไปชื้อหายโกนสลับมวยมวยละอ๊อกโกนเชียงดำได้ติดเคยทวนเนี่ยทวนปนหมาหายแค่ได้ใจมีภูมิเดียดเมียนเอาปนมวยน้อยจุ๋มมวย
อัดเมียนไอจีพิบตุกกรันเตะปปุนเดโรซินจำปันดาโฮดอลมาบอกปริพเนธอลอนอยู่เปล่าเยี่ยมเมียนตอนนอนปันนังก็คือเนี้ยจังหวัดชื่อละโมละโมนะครับละอูเมียนเตะดอกเปย์สอบบาร์ดบานเตะละอูดักไม่ตรวจฉนังตรวจจานเราโรตาฉันตรวจฉนังต้องไปบัตรฉนังดอกกุบจานกุบไอใบอ้อยต้องติงตีอักลูนอเมียนเลยให้ต้องติงสาวสมัยจังหวัดไอโฮอันนี้ก็แสดงข้าตัวอันนี้จะหนึ่งเดียจะยืมเงินต่อเตียงอลาคิมิจฮับานนุ่มเด็กต่อเตียงสำรับเนี่ยได้เทือกเพลอคือล้ออ่อนได้อ่อนได้บาดมองตีอายุที่ห้าสิบปีอลาทาวาลาอัจรุลอาคิรติไคร์ลิลลาดีนอามานุวะกานุยัตตะปุลให้เพื่อประกาศนะพอลบนเหนือไงบ่อโลกนั่นคือล้อประสาสำรับบรรดาเนี่ยได้มีจุ่มเนื้อหนึ่งล้อบานกอดพลายอลาคิมิจฮับจะอลาบานเปรียบเทียบกันยังไอ้ได้บ้านจะเล่าไปเจอท่าพอลบนสำรับเนี่ยได้การข้าอัลลอฮ์เนี่ยทั้งไงอาคิรัตเนี่ยเป็นละอ้อสำรับเนี่ยหนึ่งปีพุทธะทั้งไงอาคิรัตจิตทั้งไงอามาตะบาดุนยาดีตึงมูลนะบ้านประมาณอุตหะระบานมีหมัดเต้าไหนจังจ๊อแล้วดูจะห้อยจังไว้ได้มนุษย์สลายพอดคือมีนั่นไงหมัดเต้ามาชีวิตตัวใบทั้งไงอาคิรัตบ้านมาดองมาติดมาดองมาติดปัตตาอามาตะเต้าวิประมาณเลียนเต้าตัวบกตัวไปอามาตะเห็นยังจังอำเภอละอคาถาพอลบอนดอมอนเนี่ยได้เกาคลายอร้อนนี่เนี่ยคือเวลาอบพอดนทงานกิจามาตบุเวทไงได้มันมีนกาเวลเวงเตกอยู่ที่อามาตะจังวิหาธายิ่งมันอายเจนนี่บ้างรู้ว่ามันมีนเปลวเวงเตกจังเนี่ยคลาสก็เตรากาดนยานี่มาบุพริกในเตโดยเลือดที่หอมใหม่เนี่ยคลาสก็เตรากาบนสระบกอดสู้แล้วก็อยู่รูปบ้านประมาณเอามาได้อยู่เจ็ดสิบชั่งน้ำก่อนมีนบนสระบกอดอยู่เจ็ดสิบชั่งน้ำแต่ยังเจ้าปั้นบุพริกเป็นไงขีดบ้านนี้บ้านมาจงนาบุยได้อ๋อเต้ให้เสบสัญญาบ้านบนสระด้วยบ่มราพอไปยาวอิสลามอันนั้นเวลาห้ามด้วยแล้วไปจูเจ้าจงบสัญญาบ้านบนสระหายไปถือบาปอิสลามเถิดอันนั้นเวลาการตะกุนเห็นไหมจังบ้านที่เอาล่อรมเลือกทางสำรับได้กลายคลายนี่คือละอ้อบ่มพอดก็คือไปวิริยบอกเก๊กยังไงที่ยามาได้ไว้เยอะจังจำใส่เรื่องหรอบ่เอาไว้ในนบียูซุฟสลามจมูกนึงดำนาชีวิตบอกก่อนไปดักก่อนบานตัวนิติหายนุจังจับเปียยติฮาสประไม่ตัวนี้คือดำนาเรื่องบอกก่อนโจลดอยชนำได้ชนำไหนคือชนำได้ก่อนกัดโยสอกนาจิชนำคือเรื่องสุดมาดอกมีนี่ในผลปลชนำดำดอกบานพอจระดอกผลชนำคือเรื่องสุดมาดอกคือประเทศอียิปต์ตึงมูดคือจุ่มหรือคือเรื่องสุดบอกพอลำน้ำอัดบานเตะไอ้ตัวเรียงส่วนนี่คือจีบละมุ่ยได้ยินส่งไปอัลลอฮฺสุบฮานตะลาจิมิจฮะอัจจีพรุ่งการนาจูบละหายการนาอัลลอฮฺดอกจูบละหายอัลลอฮฺดอกยอริสกีอัจูบละหายนู่นนะคือเรื่องมาดานคือลมบ่าหายอัลลอฮฺไม่ยึดสาปิจารณาเตรมแต่ดำเนินการกู้วิทย์ดอกบุญบุญแต่ยังจ้อนนะบละโต้มุ่ยนี่ไงยืมบ่าปนมาเมียนลุยตัวติงกอดบานกีบอดจิตเฉ่งเราหดดอนมวยหดมาหดมาคณีตัววิ่งตัวมองอันนั้นยืนตัวเวียนบอกหดไอ้เจ้าตัวมรำมาลบอดได้บอกอัดเมียนดิดเวลบะกันมาลบะไม่เต้นนะเจ้าเงินสกีเราบอกอัลลอฮ์ไปได้ยืนบ้านมันนี่ยืนตัวสุขุนอัลลอฮ์ที่มันจะหายไปได้อัลลอฮ์อัดได้เวลามันนี่ยืนตัวสุขุนอัลลอฮ์อุสุบานที่มันจะอันนั้นมันเป็นลักษณะที่เนี่ยได้เมียนอิมันคือบอกอัลลอฮ์อุสุบานที่มันจะยืนสกีเมื่อปวดเมียนจ้ะปฏิมุจุมนวลมาเยอะกันตึกก่อนเมียนหดได้แค่นี้ยังเคยตามบันไดสังคมเก็บของหอมอกก้อนดำเมียนจนเจียนเหมือนเนี้ยได้ก้อนจำนายเลยบอกก้อนตัวจริงโน้ไหมก้อนตึกพองมอกได้เนี้ยอัดตึกซ้อนนั่นนะยิ่งพี่สบายแต่โปรตั้งใส่แต่คุ้มแต่ยากสบายไม่ได้พวกใครมาอัดนะตึกให้ดอกเยื่อนี่ไปคลาสสบู่ตึกเนี่ยคลาสอุทธรตึกมาดอกพักตามมาเกรฟเลื่อนตึกยิ่งกว่าเจ้าไปยากไม่ได้ก็ไรดิหอบอ้อยอ้อบ่มันอ้อเตมูลกุมรถตึกตัวหอบดีกอมบ้องบ้องอ้อยซักตัวอัดบ้านดิอัลลอฮ์ดอยโยบะเลอตัวดอยโยริสกีนี่ตัววิ่งไงแล้วทะเลาะกับลมเล็กนาวเมียนดำนาเรื่องมูลการเล่นเรียนตัวก่อนเย็บรักการปีประหารจิมร้อยชนะมุนก็ทำเมียนบัดเตมุยเล่นใบลมเล็กชูได้เป็นบัดเตอรับอัลลอฮ์อ้อยริสกีจานมาดูสบู่สบายเราหดดอกฮะเบบอโบฟีอันนั้นเราจำลองสมัยปีตัวบอลนั่นนะการเรียนนั่นนะบอโบฟีเนี่ยคลาสหกพลายปอมามัดกับวัดเจ้านมปังมุ้ย
พอมามัดก็วัดเจ้าจะไปปิ้งจะไปในวิมุสเซนหมอยอิสลามห้ามได้ขาดอันนี้ตัวใบเนี่ยมีเงินพันมากระได้ขาดนั่นละเปิลอัลลอฮ์ฮาวริสกีตัววิ่งเต๋อเวทเต๋อจะจูบบอลเลอร์อัลเมริสกีมาดาวเรื่องอะไรก็ติดยังไงเราบอกลูกบอลเจ้าอันนึงบอกหกไปนี่ไปยัดอะไรดังไม่เต้นนั่นจะมากระไรนี่เราจะส่งหนุนเลิกฮะสำหรับคนไอ้คนโดยที่ไม่ต้องบอกโอนยังไงยังจะเนี่ยมีเงินจุดเดียวอยู่พวกอัลลอฮ์ก็มาส่งจุดในอย่างนั้นบ่ฮู้มันอ๋อเต้ไอ้ถ่ายยิงไปขึ้นช็อปเอาแต่เรื่องเนี่ยแต่ขาดอุตหะนั้นบ่สนจะเป็นเราหล่อหน่อยยังเอาไปขึ้นช็อปได้ไอ้ตึ๊กจีบิเซ่คือฮู้มันอ๋อเต้ยิงตกเต้หรือก็บ่ไปซ้อนโดนติงติงยิงจ่าโจ้เนี่ยแต่บ้านมาโดนยิงตกเต้นะจังนะหัวนั้นมันบ้านเต้แต่อัลลอฮ์ดอโยริสกีนเอาไว้ขึ้นช็อปยิงเบิ้ลมาเลยดำเนินเรื่องระหว่างนบียูซุฟนบีเด็กกอดลานตบกรงอำนาจให้ปฏิอิสิบตะมูทเลนจูมตัวดังส่วนนู้คือในขณะอายะที่5สบมัยนี้อัลลอฮ์บอกมีบทูลทาวะยาอิควาตุยูซุฟฟะดะคอลูอะลัยฮิฟะอะรฟะฮุมวะฮุมละฮูมุนกิรุฮายบอบโอរបស់យូស៊ុបបានមកដល់រួចក៏បានចូលទៅជួបគេជួបគេកន្លែងនេះគឺជួបយូស៊ុបពេលនោះយូស៊ុបបានស្គាល់ពួកគេទាំងអស់តែពួកគេមិនបានស្គាល់យូស៊ុបវិញឡើយឃើញទេប្រទេសអេស៊ីបនៅពេលដែលជួបគ្រោះរាំងស្ងួននេះស្ដេចបានបើកច្រកឲ្យថាអ្នកណាហើយដែលមានលុយអាចមកដោះដូរយកចំណីអាហារចឹងឲ្យក្រសួងហិរញ្ញវត្ថុដែលមានយូសូជារដ្ឋមន្ត្រីក្រសួងហិរញ្ញវត្ថុនេះជាអ្នកគ្រប់គ្រងនេះគឺបើកលក់ចំណីអាហារឲ្យប្រជាជនព្រោះมันអាចស្ទុបទុកបានទេឃើញអាស្ទុបទុកដែលគាត់ថាឲ្យស្ទុបទុកនោះណាគឺมันអាចទុកតរទៀតបានទេត្រូវតែបញ្ចេញដើម្បីហើយអ្នកដែលខ្វះខាតគឺត្រូវតែទទួលចំណីអាហារចឹងអ្នកដែលនៅតំបន់ឆ្ងាយឆ្ងាយនេះគឺម្នាក់ម្នាក់នេះគឺយកលុយយកកាយមកដើម្បីមកទិញចំណីអាហារនេះឯងពីក្រសួងក្រសួងធ្វើក្រសួងបញ្ចេញអញ្ចឹងយើងធ្វើតាំងពីសម័យនៅមានយូសសាឡាមដល់អល់ឡោះបញ្ជាក់កូរ៉ាននេះគឺដុនយ៉ាទាំងមូលអនុវត្តដូចនេះឯងឃើញយើងមើលការគ្រប់គ្រងរបស់រដ្ឋាភិបាលប្រទេសមួយមួយគឺគេមានស្តុករបស់គេទុកដល់តែពេលប្រជាជនជួបបញ្ហាគេបញ្ចេញលក់ឃើញទេដូចកន្លងមកយើងឃើញជាក់ស្ដែងនៅប្រទេសយើងប៉ុណ្្នឹងសោះគេបញ្ចេញលក់ឲ្យមកចេញលោកបងអញ្ចឹងនេះគឺរូបភាពហ្នឹងឯងអញ្ចឹងមានន័យថាអ្វីដែលសម័យនបីយូសឡាមដែលជួបបញ្ហានោះគឺទម្រង់នេះជាការអនុវត្តរបស់ទុនយ៉ាទៅមូលីឯងព្រោះការគ្រប់គ្រងមួយត្រូវតែមានស្បៀងអាហារដើម្បីស្តុកទុកដើម្បីដោះស្រាយព្រោះយើងអត់ដឹងថាបលើនៅថ្ងៃនៅថ្ងៃណាទេដូចគ្នាដែរតាមក្រុមគ្រួសារមួយមួយដែលជាការគ្រប់គ្រងតូចទៅតាមក្រុមគ្រួសារនោះក៏យើងត្រូវតែមានស្បៀងផងដែរដើម្បីអីដើម្បីដោះស្រាយអញ្ចឹងបានថាមិនមានទួលនីតិសំខាន់ណាមែនទេតោះតោះខ្លះថាមានលុយច្រើនមិនចាយទៅមិនថាខ្លាចលួងថ្ងៃក្រោយវាជួបបលើជួបអីទៅអញ្ចឹងមិនដោះស្រាយកន្លែងហ្នឹងល្អយ៉ាក៏ប៉ុន្តែជួនកាលស្តុកច្រើនពេកអត់បានធ្វើប៉ះឡាក៏មានដែរអាហ្នឹងតាមគ្រប់គ្រងតាមគ្រួសារនេះខ្លួនយ៉ាអញ្ចឹងមានន័យថាពេលដែលពូមួយនៅមានយូសុសចូលមកនេះនៅមានយូសុសក៏នៅកន្លែងស្គាល់ពូមួយក៏ស្គាល់បានដែរមិនប្រហែលជានៅចាំទេកាលហ្នឹងបានលើកឡើងថាការបាយគ្នានេះអូឡាម៉ាលើកឡើងថាប្រជិត20ឆ្នាំដែលគាត់ដែលបាយគ្នាពុះមួយរបស់គាត់អញ្ចឹងអ្នកដែលជួបនៅខាជឿចាប់មានន័យថានប៊ីយូសុបនេះគឺគាត់ចងចាំព្រឹត្តិការណ៍ទាំងអស់យើងក៏ដូចគ្នាដែរកាលណាយើងជួបនៅខាជឿចាប់ណាយើងចាំណាប៉ុន្តែអ្នកដែលអត់ជួបនៅខាជឿចាប់នេះគឺចាំតែភ្លេចមែនអត់សុបាយពុះមួយនេះសុបាយមានន័យថាម៉េចកុំចាត់ប្អូនចេញហើយអញ្ចឹងលេងគិតណាលេងអារម្មណ៍មកគិតថាអូនអញយ៉ាងម៉េចយ៉ាងម៉េចលេងមកគិតឲ្យសុបាយដល់អ្នកដែលត្រូវគេកម្ចាត់ចេញនៅវិយូសុសនេះគឺគាត់ឈឺចាប់នេះគឺចងចាំព្រឹត្តិការស្ទើរតែដើរចុចឲ្យបានស្គាល់ថាកន្លែងនេះគេធ្វើបាបគាត់យ៉ាងម៉េចកន្លែងនេះគឺស្ទើរតែគ្រប់សកម្មភាពអ្នកដែលជួបឈឺចាប់ខ្លួនចឹងឯងជាងវាអត់អញ្ចឹងគាត់ចាំអត់មានអីខុសទេគាត់ចាំពុំមួយរបស់គាត់ទាំងអស់អត់មានខុសទេអាយ៉ាត់បន្តអាយ៉ាត់ទី659វ៉ាឡាម៉ាយះហ្សហុំប៊ីយះហ្ស៊ីហ៊ីមកាលតូនីប៊ីអខិលលកុំមីនអប៊ីគុំala tarawna anni u fil kayla wa ana khairul munzilin hay na pe da ke na pe da yusuf ban riep cham robos robo dal oy pu ke ruoj me ni tha teing do luok tamneing oy teing proman hay proman vol ko ae me na pe yusuf luok thoe khun ae te nong meu no chi mantrey pan samdau te leu tha neak da na kraom avat cheng thomana pe da ke niji ampi samai kasuang na muoy ke ke leuk pi rat mantrey ning ae da tha thoe pantae men rat mantrey te thoe khun ae teវាអាចអញ្ចឹងក៏ធ្វើបានដែរក៏ប៉ុន្តែវាអាចថាអ្នកដែលនៅក្រោមនោះគឺភាគរយច្រើនជាងដែរអ្នកដែលគ្រប់គ្រងការងារនេះអញ្ចឹងពេលដែលរៀបចំហើយយូសុសក៏បានពោលថាច
จปูเนี่ยนอมโอนพระรบปูเนี่ยชูบุญอย่างนี้นี่นะไอ้ปูพวกหลายนี้ขึ้นดาวติเลท้าไอ้บุญก็จะได้บุญอย่างนี้พี่พวกรบปูเนี่ยมองเอาขยมสู้ท่าสมรู้สู้ท่าเจ้าประสันมาเนี่ยไปอยู่ทรงท่านอมไหนไปแหละมาเกล้าอย่างนะยกโอนมาจมูกพองมันมองดังเรื่องมาได้มันแม่นจังที่มีในทางกุยนะไปอยู่สกัดสู้สู้ปมมวยบอกก่อนสู้สู้อะไรดังไงสู้ทำเอาปิดหน้ามาไปโปรดมีนซับแบบยางมีนปมมวยประมาณเนี่ยบอมโอนประมาณเนี่ยสู้อ่ะสู้ทั้งบ้านดังทั้งมีนโปนมีนอะไรยังไงนะจังบ้านกดปราบเพศานี่แต่ทางเมาหรือกร้อยหยกโอนมาพองแต่เนี้ยแม่นมีในทางจับปราบยีพวกทั้งหยกโอนพองก็ดังมาได้ปมมวยดังไออยู่ซ่อมมันจ้ะมันดังปัสกอดโอนแม่นจังไงพวกคนไหนยึดกดอ่านมียีเพศาสังเข็บปัญญาบอกว่าคือสำนักดำนาเรื่องไง